여기 태풍 났어? 뭐가 이렇게 바람이 불어대? 할아버지, 벽걸이 선풍기 틀었어요. 뭐? 요만한 게 태풍을 몰고 왔다고? 이거 무슨 에어컨도 아니고 바람이 집안 전체를 휩쓰네? 내 공간 차지도 않고 벽에 착 붙여놓으니 집안이 금방 시원해져요. 3단계까지 있는데 3단은 바람이 마치 태풍급이에요. 아이고, 내 머리 다 날아가겠네. 이거 바람 요정 아니고 바람 폭군이구만. 1단만 켜도 에어컨 부럽지 않아요. 소리도 은근 조용해서 책상 옆에 두고 일해도 딱이에요. 3단 켜면 귀가 청소되는 기분이네. 이게 무슨 바람 마사지야? 맞아요. 3단은 바람이 너무 강해서 귀가 춤추는 느낌이에요. 그 대신 3단은 소음이 조금 있어요. 이거 하나면 여름에 걱정이 없겠구만. 이거 내 방에도 하나 달아줘라야.